아, 네네네. 우리 수현 씨가 네. 멀리서 왔다면서요, 강남에서. 강남에서 교통편이 너무 힘들었는데 위로 한 번씩 위로 한마디 잘하고 있어란 말 들으면 네. 뭔가 좀 자기가 위로가 되는 기분이 든다고 합니다. 너무 잘하고 있어요. 지금 여기까지, 강남에서 여기까지 온 것 자체도 너무 잘하고 있고요. 네. 그리고 또 영상 콘텐츠 하신다면서요. 그렇죠. 예. 굉장히 힘든 일이라는 거 알고 있기 때문에 잘하고 있습니다. 네. 좋습니다. 세진 씨도 한마디 좀 부탁드릴게요. 예. 아, 네, 수현 씨 진짜. 아유, 오늘 너무 수고 한번 많았어요. 뭐야, 왜 이래? 아유, 왜 이래? 그래. 좋습니다. 수현 씨, 됐나? 익숙한 선물 됐죠? 좋습니다. 이제 들어가서 계속 힐링을 해주시면 될 것 같아요. 그래서 세진 씨도 이름 적고 가, 이름. 노래 안 했지만 그래도 이름을 적어주시면 될 것 같습니다. 자, 이렇게, 열악한 상황이 좀 바뀌었는데요. 괜찮습니다. 네, 다시 인사부터 좀 부탁드릴게요. 예. 네, 안녕하세요. 저는 옥상달빛의 김윤주입니다. 반갑습니다. 네, 안녕하세요. 옥상달빛 박세진입니다. 반갑습니다. 이 마이크 차가워. 이거 갖고 있어야 돼. 일단 맞아요. 불나고 꽂고 그냥 훔쳐왔어요. 감사합니다. 야, 근데 사실 좀 빡빡되고 이런 분위기가 사실 이 힐링성을 듣고 있는데 네. 조금 집중하기 힘든 요인이 됐을 것 같거든요. 아니에요. 죄송합니다, 이게. 예. 아유, 아니에요, 크래치 누른 게 아니에요. 왜 세윤 씨 잘못이에요? 근데 이게 정박으로 눌러주면 좋은데. 그건 억각으로 쭉 삑! 이렇게 하니까. 약간 당황했네요. 예. 정말 힐링성이고 제가 사실은 제작진들한테도 네. 섭외가 언제 들어간지 모르겠지만은 정말 좀 많이 좀 보채 정도로 왜냐면 제가 물론 누구나 이런 얘기 너무나 많이 들으셨겠지만 제가 한참 힘들 때가 있었어요. 2013년도에 이제 군대가 해결되고 아이가 태어나고 일을 다시 할 때 그때 이제 코미디 코믹을 복귀하면서 했는데 하는 족족 안 되고 정말 회의 시간 새벽 6시에 아침에 들어가는데 매일 들어가다가 그게 새벽 라디오에 그 노래가 나오는 거예요. 그때 깜짝 놀란 거야. 누구 라디오인지도 모르겠는데 그 라디오를 딱 듣는데 그 노래가 싹 나오는데 그때 제가 이제 핑크 마티즈를 타고 다녔습니다. 핑크 마티즈 창을 딱 내리고 딱 듣고 있는데 졸음운전을 할까봐 그 노래가 위로가 되길 바라면서 딱 나오는데 정말 엉망아이처럼 울었던 기억이 울고 거기서 또 힘을 내서 그래 다시 한번 해보자. 그러니까 이런 얘기 너무나 많이 들으셨지만 아니요. 저 또한 하고 싶어가지고 계속 섭외달라 그랬거든요. 아유, 정말 고맙습니다. 저희 예. 진짜 엄청 팬인데. 진짜요? 만나게 돼서 진짜 영광이에요. 저는 옥상달 그때부터 계속 찾아들었던 것 같아요. 그냥 셋이서 카페를 가는 게 나을 수 있어. 죄송합니다. 여러분 언제 있었어요? 개인 촬영하는 거 듣고 그렇습니까? 좋습니다. 자, 사실은 악기가 좀 있으셔야 네네네. 편하실 텐데 맞아요. 오늘 저 빈손으로 빈손이고 저희가 네. 그 서서 노래하는 게 거의 처음이에요. 그리고 MR을 가지고 노래하는 거 처음이어서 네. 그래서 여기 앉을판이에요 지금. 어떤 영상인데 에바로 노래 부르는 영상이 거의 없으시고 맞아요. 직접 다 이제 또 들으셔야 되는데 네, 맞아요. 좀 죄송합니다. 이게 좀 의자를 원래 준비해달라고 했는데 갑자기 또 서신 이유가 뭐죠? 이게 그냥 네. 저희가 계속 처음부터 끝까지 앉아있는 거면 모르겠는데 네. 약간 번거로우실 것 같더라고요. 그래서 네. 용기를 내요. 용기를 내요. 서서 한번 하다가 도저히 안 되겠다 그러면 여기 앉더라도 놀라지 마세요. 이게 좀 어색하실 수가 있어요. 네. 연주 직접 하시는 분들은 요즘 선수 노래 부르기 좀 어색하거든요. 좀 이해해 주시고 앉고 싶으면 언제든지 말씀을 감사합니다. 바로 의자를 세팅하도록 아유, 하겠습니다. 감사합니다. 자, 이 곡 지금 방금 불러주신 곡이 수고했어 오늘도 이 곡이 이제 윤주 씨가 작사작곡 하셨어요. 네. 이 놀라운 게 이게 1시간 만에 탄생한 곡이다. 야, 이게 대단한 거 아니겠습니까? 뭐가 휠이 딱 꽂혔나 봐요. 그쵸. 그때 그냥 저희가 학원에서 레슨을 좀 하고 있었어요. 네네네. 근데 그때 학원에 한 명이 그냥 얘기도 안 하고 출석을 안 했어요. 네. 그래서 그때 옆방에도 세진이가 또 아이들을 가르치고 있어서 네네네. 세진이를 기다리는 그 1시간 동안 이야기를 이제 쓰게 됐는데 오. 제가 삼수를 했거든요. 네. 근데 삼수를 하는 동안 사실 괜히 눈치 보이고 막 그런 거 있잖아요. 엄마 아빠 아무 말도 안 하는데 괜히 막 밥 먹으면서 눈치 보고 이런 거 미안하고. 미안하고 그래서 그런 상황에서 이제 힘이 되고 싶은데 어떻게 하면 나한테 힘이 될까 고민을 하다가 제가 저한테 문자를 이제 수고했어라고 보낸 적이 있어요. 와, 거꾸로. 네. 본인 스스로에게. 맞아요. 근데 그게 생각보다 힘이 되더라고요. 그래서 그때도 약간 힘들 때기도 해서 그럼 나한테 힘이 좀 돼볼까 해서 이 곡을 썼습니다. 대단하네요. 예. 정말 천재 같아 보였겠어요. 어떤 거요? 1시간 만에 딱 꽂다고 했을 때. 아유, 근데 예. 사실 저희는 뭐 생활입니다. 이게 1시간이면 뚜닥뚜닥 예. 전 처음 듣는 아예 그냥 수준의 차이는 있지만 네. 만들 수는 있다. 맞습니다. 예. 이렇게 잘 될 줄은 몰랐어요. 아니, 처음에는 네네네. 거의 이 정도일 줄은 몰랐어요. 거의 뭐 이제 사실 국민의 힐링송이라고 봐도 될 것 같은데 대단합니다. 수고했어 오늘도 없는 게 메리트 등등 사실 많은 분들에게 힐링과 위로를 해주는 곡들이 좀 많아요. 궁금합니다. 두 분에게
이런 곡들, 저에게 힐링, 위로해 주셨는지, 두 분이 위로받는 곡들이 혹시 있을까요? 저는 개인적으로 제가 네. 그 아무래도 되게 어쿠스틱하고 차분한 노래들을 저희가 많이 하다 보니까 그렇죠, 예. 평소에 힐링받는 곡들은 힙합. 진짜요? 네, 비트가 엄청 세고 막 욕이 많이 나오는 곡들 위주로 많이 스트레스 확 듣습니다. 풀리고. 예. 진짜. 그럼 네, 힙합 네, 래퍼 중에 누구 혹시 뭐 좋아하시는? 해외? 해외가 네. 저 알아들을 수가 없어서 더 편하게 들을 수 오히려 있더라고요. 무서워서 모르겠지만. 예. 거칠어 보이고. 그래서 예, 최근에 카니에 웨스트 거. 예. 예, 반전인데요. 옥상달빛 배순진 씨가. 네. 나중에 그럼 장르를 도전해보고 싶은 생각은? 힙합. 하던 거 잘 해야죠. 그래도. 야이씨, 수고했어, 오늘 야이씨. 이런 걸로 그냥. 제목 자체로 공격적인 걸로. 한번 생각해 볼게요. 생각해보시고. 네네네. 순진 씨는요? 힐링송 사실 너무 많은데요. 네. 최근에 내가 뭘 들었지 생각을 하다 보니까 네. 저희 새로 나오는 노래들을 계속 듣고 있거든요. 그러다 보니 고마워요. 네. 그러다 보니 그냥 가장 많이 듣는 노래가 위로가 되긴 하더라고요. 그래서 최근에 어떤 노래? 이제 앨범이 나올 노래. 그 나올 노래들, 다 보고 있는 노래들. 네, 그렇죠. 기가 막히시네, 홍보가. 땡큐. 단체 한번 하고 감사합니다. 있겠습니다. 놀라운 게 또, 두 분이 이제 동갑내기로 대학교 재학 시절에 네. 만나서 팀을 결성했다. 팀 이름이 처음에, 깜짝 놀랐습니다. 동방울 자매. 옥상달빛이 아니고, 동방울 자매 1번 이게 진짜 정말 한 번 쓴 말이거든요. 저희가 네. 동아방송예술대학교를 나왔는데 그때 네. 그냥 동방울 자매 이렇게 돼가지고 한 번 잠깐 공연을 했었는데 동방울 그게 자매로 공연을 했어요? 동방울 자매로 했었어요. 공연을? 네. 학교 안에서 네. 아니고 진짜. 저희가 이름이 없었을 때 진짜? 공연 주최자가 알아서 동방울 자매로. 네, 단지. 이 옥상달빛으로 정말 누군가가 좀 아이디어 냈을 거 아닙니까? 옥상달빛으로 바꾸게 된 계기. 저희가 그 어떤 이름으로 할까 하다가 서로 좋아하는 단어를 네. 다 적어봤어요. 네. 그리고 신문이나 뭐 이렇게 잡지 같은 거 펴놓고 예쁜 네. 단어 같은 걸 막 적어놨다가 어. 옥상이랑 달빛이 따로 봐도 괜찮은데 붙였을 때 어떤 그 감상이 있는 거예요. 나름의 감상. 서정적인. 그러네. 그래서 우리 음악이랑 좀 어울릴 것 같기도 한데 그래서 옥상 달빛 어때? 그랬는데 마음에 든다고 해서 우리가 너무 정했다. 이뻐요. 옥상달빛이 이름 자체가 너무 이쁘고, 그죠? 달빛 옥상보다는, 그죠? 맞아요. 달빛 옥상은 왠지 도둑놈이 있을 것 같기도 하고, 약간. 아이고. 걸쳐져 있을 것 같기도 하고. 근데 옥상달빛은 왠지 좀. 맞아요. 서정적이잖아요. 예, 다행이다. 감미롭고. 맞아. 좋습니다. 딱딱이에요. 말씀을 하신 김에 정규 앨범 나온다면서요? 박수 주세요! 정규 나옵니다. 싱글 아니죠? 정규 나와요. 네, 요즘은 네. 정규 아무도 안 낸다는데 그렇죠. 저희는 합니다. 그렇죠. 해야 돼요. 해야 되죠. 네, 많이 들려주세요. 어떤 분 소개 좀 해주세요. 정규 저희가 이제 나올 앨범은요. 우선 40이라는 제목으로 나와요. 저희가 올해 와. 40이 됐거든요. 올해? 네. 만으로? 네. 아니, 그냥, 만 나이? 많이. 만으로. 어떨 때는 못했구나. 그죠? 네. 만으로 40이 되는 거예요. 네. 그래서 그럴 때가 있었지. 네. 40에 대한 이야기 그리고 나이 듦에 대한 이야기를 좀 저희가 느끼는 거를 썼던 그런 곡들이어서 네. 그냥 현재 지금 저희의 이야기를 썼다고 생각하면 될 것 같아요. 네. 몇 곡이 어떻게 있습니까? 정규 곡만 따졌을 때는 10곡이고요. 네. 한 곡은 어떤 그 토크하는 와. 그런 트랙이고. 트랙이 하나 있고. 네, 11곡이 11곡을, 11곡 트랙, 11개 트랙으로, 완성이 돼 있고. 자, 근데 이런 말씀 하셨어요. 이게 좀 기대가 되는데, 착한 이미지에서 좀 벗어나고 싶다. 내가 화끈하게 위로를 하더라도 욕을 해주면서 위로해주는 셀러리가 되고 싶다. 그런 컨셉으로 한번 옥상달빛 하고 싶다. 혹시 그런 곡들도 중간중간에 한번 껴있습니까? 사실 하려고 생각을 좀 해봤는데 예. 이게 뭔가 곡으로 표현하기가 좀 쉽지가 않아서 네. 곡 작업을 하면서 많이 네. 욕을 했습니다. 서로 돌리실 때. 정신이 다 들어가 있다고 생각합니다. 소울. 네. 만들 때 많이 했군요. 네. 녹음은 안 됐고. 좋습니다. 다행이다. 자, 그러면은 이제, 정말 영광인데요. 앨범이 아직 나오지 않았는데, 이곳에서 한 곡을 직접, 네. 생 라이브로, 중간에 클락션이 또 올 수 있거든요. 이거 놀라지 않겠습니다. 네, 생각하셔야 될 것 네, 같아요. 네, 오케이. 어떤 곡을 좀 불러주시겠습니까? 네, 다이빙이라는 곡인데요. 다이빙이라는 와. 제목을 짓게 된 거는요. 다이빙은 이제 깊이 빠져들기도 하고 또 떠오르기도 하잖아요. 그렇죠. 근데 제가 가장 깊이 가라앉았을 때 썼던 곡이에요. 그래서 더 밝게 편곡을 하려고 노력을 했고요. 네. 그래서 지금 뭔가 좀 가라앉아 있고 좀 어두운 곳을 겪고 계신다면 이 노래를 듣고 좀 같이 수면 위로 올랐으면 좋겠다라는 마음으로 쓰게 됐습니다. 그렇죠. 저
바닥을 치고 올라오는 맞아요. 거잖아요. 맞아요. 그러면 또 위로를 주는 곡이거든요. 네. 좋습니다. 자, 그러면 신곡. 자, 이런 것들이 아까 말씀드린 요거 찍어서 올리면 바로 제가 깡패 보냅니다, 집으로. 여러분 올리시면 안 되고 보관해 주시고 음원이 나오면 홍보 부탁드리겠습니다. 옥상 달빛의 신곡 다이빙 박수로 청해 듣겠습니다. 감사합니다. 지금 뚝딱이 PD 바로 구독하란 말이야. 뭐해 지금 빨리 구독해.